កជាប់ឃុំដោយសាររឿងនយោបាយទាំងអស់ឲ្យមានសេរីភាពមកវិញចាសសូមអញ្ជើញលោកអ្នកនាងទស្សនាសេចក្តីរាយការណ៍របស់លោកជុនច័ន្ទបុត្រដែលបានទៅយកព័ត៌មានផ្ទាល់នៅខាងមុខស្នាក់ការអង្គការសហប្រជាជាតិនៅបូរេញូវយ៉កអំពីរឿងនេះដូចតទៅបាទលោកនេះកញ្ញាជាទីមេត្រីថ្ងៃនេះក្រុមការងាររបស់វិទ្យុអាស៊ីសេរីបានមកយកព័ត៌មានអំពីការធ្វើបាតកម្មរបស់ប្រជាពលរដ្ឋខ្មែរនៅសហរដ្ឋអាមេរិកហើយមានការចូលរួមពីប្រទេសដទៃទៀតផងការធ្វើបាតកម្មនេះគឺនៅថ្ងៃទី22ខែកញ្ញានៅបូរេញូវយ៉កនៅទួលមុខទីស្នាក់ការរបស់អង្គការសហប្រជាជាតិទីដែលអ្នកមុខអ្នកការប្រមុខរដ្ឋាភិបាលកំពុងតែចូលរួមឡើងថ្លែងសន្ទរកម្មម្ដងម្នាក់នៅក្នុងមហាសន្និបាតអង្គការសហប្រជាជាតិលើកទី78ហើយក្រុមការងាររបស់យើងមានបទសម្ភាសន៍ជាមួយនឹងបាតកករក្រុមបាតកករដែលមកចូលរួមក្នុងបាតកម្មនេះជួយលោកនាងទស្សនានិងស្ដាប់តតាពួកគាត់មានអារម្មណ៍យ៉ាងណាមានការមិនពេញចិត្តយ៉ាងណាមានការទៀមទាយ៉ាងណាចំពោះលោកហ៊ុនម៉ាណែតដែលជានាយករដ្ឋមន្ត្រីថ្មីនេះបាទសូមជួយទស្សនាដូចតទៅខ្ញុំហ៊ីមគីមកពីកាលីហ្វ័រញ៉ាអំអ្វីជាបំណងសំខាន់របស់បកកម្មបំណងបកកម្មរបស់ខ្ញុំថ្ងៃនេះគឺប្រឆាំងនឹងហ៊ុនម៉ាណែតដែលប្រជាជនយើងមិនមែនបោះឆ្នោតឲ្យគឺហ៊ុនសែនអ្នកចាត់តែងកូនគាត់ជារដ្ឋមន្ត្រីបីដូចជាប្រឆាំងនឹងប្រសាទរបស់តែមកបើមើលតែកម្ពុជាក៏មានការអភិវឌ្ឍដែរអីដែរហ្នឹងហើយប្រឆាំងហើយមិនទូទាត់ការអភិវឌ្ឍរបស់ហ៊ុនសែនគឺខ្ចីប្រាក់គេគឺខ្មែរយើងបំណុលដល់ចៅយើងសងមិនទាន់រួចផងគឺមួយឆ្នាំឆ្នាំតែខ្ចីលុយគេមកធ្វើហឺហាដូចមកលើកនេះអាពុកលើកមុនជួលកប៉ាល់ហោះអស់រាប់លានឥឡូវកូនទៀតមកប៉ែអូតែរាប់លានទៀតចាកូននឹងអ្នករីនឹងបើចាអូមិនមានសុខភាពគាត់នឹងអាប់ប៉ុនអត់ទេកូនគាត់គឺអាពុកគាត់អ្នកចាត់ចែងឲ្យគឺគាត់ដើរទិសទៅដោយអាពុកអញ្ចឹងមិនថាប្រជាជនយើងបោះឆ្នោតឲ្យជារដ្ឋមន្ត្រីដែលមានកិត្តិយសទេចាជាមនុស្សជារដ្ឋមន្ត្រីថាប់ទីបំផុតដែលខ្លាំងសម្រាប់ឆ្នោតប្រជាជនហើយបដិការមិនឲ្យមានសេរីភាពមិនឲ្យប្រជាធិបតេយ្យចាខ្ញុំបើគ្រួសារហ៊ុនសែនតែកាន់កាប់ការពារទឹកដីខ្មែរចាឲ្យខ្មែរមានសេរីភាពហើយសេដ្ឋកិច្ចបានលូតលាស់ខ្ញុំមិនប្រឆាំងគាត់ទេកុំថាដល់គាត់ដល់កូនគាត់ដល់ចៅលួតចៅលាក៏ខ្ញុំឲ្យអំណាចគាត់ដែរចាខ្ញុំអត់ប្រឆាំងទេមិនតែនេះបំផ្លាញជាតិដឹកបំផ្លាញជាតិលក់ជាតិលក់ទឹកដីសពគ្រប់ដែលមិនអាចអត់អោនបានចាមកពីក្រុងណាបាទចាខ្ញុំមកពីកាលីហ្វ័រញ៉ាពីក្រុងឡង់បេចបងខ្ញុំឡង់ខំជាងគេដែលមកធ្វើបាតកម្មអ្វីជាខ្ញុំឡង់ខំជាងគេបាទគោលបំណងធំរបស់ខ្ញុំគឺធ្វើការប្រឆាំងដាច់ខាតជាមួយនឹងហ៊ុនម៉ាណែតដែលជានាយករដ្ឋមន្ត្រីអត់មានការបោះឆ្នោតហើយទី1សូមឲ្យរាជរដ្ឋាភិបាលឲ្យនៅស្រុកខ្មែរហ្នឹងយកសន្និសីទថ្ងៃទី23តុល្លារយកមកដោះស្រាយពីបញ្ហាដែលយើងត្រូវគោរពសិទ្ធិគ្នាហើយនឹងផ្ដល់សេរីភាពក្នុងការបោះឆ្នោតនិងសិទ្ធិនយោបាយរបស់ប្រជាពលរដ្ឋចា៎បាទហើយនេះបានជាបងប្រឆាំងអស់យ៉ាងខ្លោចនោះក៏មានការផ្លាស់ដូរដែរដែលមាននាយករដ្ឋាភិបាលថ្មីហ៊ុនម៉ាណែតហើយហើយក៏ប្រឆាំងឥឡូវដូចជាអូនគិតមើលចាប់ហ៊ុនម៉ាណែតឡើងបានមួយថ្ងៃហ្នឹងមកឥឡូវអំពើហឹង្សាហើយនឹងអំពើដែលចាប់ពួកប្រឆាំងយកទៅដាក់គុកឬក៏គំរាមកំហែងនៅក្នុងផ្លូវនយោបាយបងអូនឃើញស្រាប់ហើយនៅស្រុកយើងចំពោះតែអ្នកដែលប្រឆាំងរបស់ហ៊ុនសែនកុំថាហ៊ុនសែនឥឡូវយើងជុំនិយាយរឿងហ៊ុនសែនយើងនិយាយរឿងហ៊ុនម៉ាណែតចាឥឡូវហ្នឹងវាចាប់អត់ឈប់អញ្ចឹងបងគិតថាសម្រាប់ហ៊ុនម៉ាណែតមិនមែនមានការរៀបថយប្រែនៅអំពើហឹង្សាទេគឺហ៊ុនម៉ាណែតហ្នឹងខ្លាំងជាងឪពុកអូនចានយោបាយហឹង្សាបាទអញ្ចឹងមានថាការផ្លាស់ប្ដូរថ្មីក៏មានសំខាន់ដែរចាអត់មានសំខាន់ទេមានតែខ្លាំងឡើងពីព្រោះហ៊ុនម៉ាណែតនៅក្មេងតែអញ្ចឹងវានៅឈាមរាវអារឿងការកាប់ចាក់អីហើយនឹងអាបាញ់ហើយនឹងអាធ្វើបាបពួកបាក់ឆាំងពួកអីឲ្យតែអ្នកណាប្រឆាំងរបស់ CPP ហ្នឹងគឺហ៊ុនម៉ាណែតកាន់តែខ្លាំងឡើងចាទោះបីជាហ៊ុនម៉ាណែតនឹងបានរៀននៅអាមេរិកក៏ដោយនៅក្នុងប្រទេសសេរីក៏ដោយប៉ុន្តែការគោរពសិទ្ធិរបស់ហ៊ុនម៉ាណែតនឹងហ៊ុនម៉ាណែតអត់មានថយជាងឪពុកប្រមាណទេចាខ្ញុំមកប៉ាត់តែកាន់ថ្ងៃនេះគោលបំណងធំរបស់ខ្ញុំគឺមកបដិសេធដឹកវត្តមានលោកហ៊ុនម៉ាណែតបាទប្រឆាំងពីនឹងទូទាត់ពីព្រោះគាត់មិនមែនជារដ្ឋមន្ត្រីដែលជាប់ឆ្នោតគាត់ជារដ្ឋមន្ត្រីដែលលើកបន្ទប់ដោយឪពុករបស់គាត់លោកហ៊ុនសែនបាទបើមើលទៅលើបន្ទប់មើលមានការបោះឆ្នោតពិភពអីដែរបាទសភាគឺសភាចាំតែបោះឆ្នោតបាទមិនមែនជាសភាអាចជជែកដេញដោលគ្នាបានដោយសភាជាទូទៅនៅក្នុងប្រទេសដែលមានលទ្ធិប្រជាធិបតេយ្យទេបាទកត្តាអីខ្លះដែលអូនមើលឃើញថាមិនចាប់ខ្ញុំលើនៅហ្នឹងណាពីព្រោះលោកហ៊ុនម៉ាណែតអត់មាន experience ដែលធ្លាប់ដឹកនាំប្រទេសឬមួយក៏អត់ដែលមាន experience នៅក្នុងសភាដោយអត់ដែលបានធ្វើតំណាងរាអត់ដែលបានធ្វើជាប្រធានសភាទេបាទគឺការដកពិសោធន៍របស់គាត់គឺសួរច្បាស់មែនទែនបាទបាទហើយតែជួយចេញយ៉ាងណាក៏ដោយគាត់មានទីប្រឹក្សាច្រើនណាស់100,000អ្នកខ្ញុំមិនស្គាល់មកទីប្រឹក្សាដែលតាមធ្លាប់ដឹងជារាល់បងមកយើងមើលតាមឪពុកគាត់ក៏មានទីប្រឹក្សាច្រើនដែរប៉ុន្តែគាត់ដឹកនាំប្រទេស40ឆ្នាំមកហើយប្រទេសកម្ពុជាយើងមានការរីកចម្រើនតិចតួចមែនទែនបាទយើងមានប្រជាជន
จำนวนสต็อกในทัวร์การในประเทศไทยจำนวนปีเรียนเนี่ยบ่าบ่าก่อนบาดลูกในนิยายตื้อแต่บางสนับลืมแต่ยุบอลรบบอปเจี๊ยบรอดขมายได้เจี๊ยบปัตตะโกโจรวมฝึกปัตตะการประชังในวัดมีรบลูกคนเหมือนนายได้กบพุ่งแต่โจรวมมหาสนบานองการสหประชาชาติเรื่องตีจัดสรรไปในบริเวณนิวยอร์กบาดเชียงบาดซุ่มออกคนลูกในนิยายกันยาได้ตามด่านกาบสายรบยึงเชียงบาดซุ่มออกคนหนึ่งซุ่มจุดเรียบเรียคนเหมือนนายจากการปิดทั้งไอตีมาเพย์ปีใครกันยามาเซิร์มันได้นี่จะลูกกบมีนเอากระทลายซ้อมตระกัตธาชินเลือกดำบงบังอ้อในจมพูมองการสหประชาชาติได้นุกอชิกาสัญญาเลือกดำบงบังอ้อไหนในขนมการดึกนอมประเทศกัมพูชีจะในกรอบการดึกนอมระบบโลกจะเอาสลบติดตามกูได้ระบบองการสหประชาชาติจะลงพื้นที่บ้านประเทศเลือกปัญหาปิดภพโลกได้จิกได้กองว่าระบบมนุษยชาติในรวมมิ้นปัญหาสังเครียมระเวียงรัสเซียในอุกเรนปัญหาในกราบิบัตอารีดาในจมื้อโควิด -19 นั่งปัญหาอภิวัตประกอบด้วยเจรพิบจีดามชื่อเมื่อคืนนี้ลงพื้นที่ก็มีโอกาสทลายปราบปิดภพโลกอันปีสถานภิบในกัมพูชีได้ได้ขนมนุรวมมิ้นตามระยะสันตระกัตธาในขนมได้ขนมนูรูมินจากคือกัมพูชีสถิตในขนมได้ขนมนูรูมินจากโลกบาลอาอังปรับองการสหประชาชาติทางกัมพูชีคือสถิตในขนมจำนำประเทศได้จบใจประยุทธ์หนึ่งการเรียดาจมื่อโควิด -19 นั่งเทียนบ้านในการเงือบล้างในกำลังเศรษฐกิจกัมพูชีในคราวบีบัตจมื่อโควิด -19 นี้จะหายโลกบาลปรับได้ท้าในกัมพูชีจะดำเนินการประชาธิปไตยมีการรีจำร้านชีลุ่มน้ำได้ขนมนูโลรับตั้งปีจับปีคายกันนะในขนมชั้นปีปอนมาเผยใบนี้ได้กัมพูชีบ้านเรียบจำกาบชนาวจีสกอตได้ประกอบได้จบใจไอเรือบานโลกชีในยจะให้มือเตี้ยนุโลกกับปราบได้ทางกัมพูชีมันอันหนึ่งอ่ะบรรดาประเทศมีนามวยจะมีโยธีหรือกองตัวประบบบรรดาประเทศนุกเลยตึกใดกัมพูชีแล้วคือโดยได้มีใจในขนมรถทอมนุนจะลูกอ่างติดทางกัมพูชีมันอันหนึ่งอ่ะประเทศนามวยหรือกรมนามวยมองปราบปรามตึกใดกัมพูชีประชังหนึ่งประเทศเซงเตเตจะจำเป็นนี่คือไอ้แกะเติมเตือนหนึ่งของวอลหรือก็การสงสัยปีกาได้ละมูลฐานตัวจันในไอ้กำปองพายจึงตึกเรียมจันในไอ้แคทประเทศฮานุจะมวยเป็นเตี้ยนลูกหุ่นมันได้กับมันเลือกลานได้ทางกัมพูชีได้มีโลกเฉียงเมฆดึกน้อมนี่คือกัมพูชีหนึ่งจมรุ่งอ้อยกู้ได้อภิวัตประกอบได้เจริญเพียบได้เจงได้อังกาสับประชีพนุ่ยสำหรับตึกบ้านในตรมชั่งปีปอนสามสิบขังหมกจะเตะต้นตึงก้าเลือดลาระบาดหลงบันไดจะแตงบุญจมน้อยแต่นิชชมบานรีบรอบนี้จะนิชชมเมียนสัมผีตะวันมวยชีมวยในแนวบีเพียนในโยบายจะกึ่งลุกกึ่งซอกจะได้ลุกหนึ่งลาบเบาสลายถัดต้าไว้ในโลกหุ่นบันไดบานเลือดลาในขนมสั่นสัตว์ระบาดอังกาสับประชีพจะมาห้าสันดาระบาดอังกาสับประชีพนี่จะมีกาปิดนุกกำรัตนาจะหายลูกกำศบานมือเคยอย่างนักละจะยินดีชมนำเมียนสัมผีอัมพีเรนีจะส่งยาบีบสู้ลูกกำศปีจำง่ายจ้ะบาดจะบีบสู้ในบางชีวิตบ้างจ้ะลูกกำศเตะต้นตัวนึงเอาไว้ได้ลูกคนมาในบานเลือดลายในสนามบานองการสับปะรดจีนนี่จะยังอาจจะตุกท่าคือจีก้าสัญญาจีอัมตรจีจะเลือดดำบงให้ในขนมเลี้ยมจีเมดดังน้องระบบกัมพูชีระบบลูกบรรทบไปลูกบานลายกันดำในจีในยุโรปอันตรายดันเมียนการจับตังนั่งจับตังปีทั้งไงตีมาเผยปีคายเซฮากันลอมันนี่จ้ะตาเอาไว้ในโลกบ้านเลือกลายที่เป็นไซต์คือบุญที่ไม่ได้นิชบ้านเลือกลายนี่บ้านฉลองบรรจงการเปิดกำรัตนาคลาเตอร์จากโลกกำศจ้ะคือมาทานในบองทีวีเลือกจะไปนักคลาเตอร์ปัตย์จ้ะมวยจะยิ่งอาจจะเจริญเป็นบ้านจากที่มวยคือลูกคนมาในบ้านอาทากัมพูชีนั่นคือชีพติดในชุกชี้ในกราวิปได้กราวิบัติเงือกบิดับประมุ่นนั่นคือบ้านทวีอาเซตเกตนั่นเงือกลางเวงบ้านอปราซาจากที่ปีนั่นคือกอดทาดำนาคาประชีตับไตในกัมพูชีนั่นคือมีสถานภิบลุดล้วนนั่นกู้ไอกับสังกัวคือริจมร้านชีลุ่มดำคือในคราวการบอชนาวในขนมขายกับราชนำปีประมาณเผยใบลอยเมียนคณะปานอยู่บ้านจิตรานโจรวมในขนมการบอชนาวไทยเมียนเนี่ยสังเกตการอ่อนตราจิตไอพอนุหายมวยเตี้ยนั้นลูกทาลูกอาอังปีการเจ้าประกันหรือการสร้างไซต์ปีการละมูลฐานกองตอบเชิงตึกเรียมนั่งทาชีมูลฐานระบกองตอบเชิงนั่นคือลูกปฏิเสธไทยลูกประเจ้าทางการประชีมันอันยานในบริเตนามวยหมกละโยเทียในขนมประเทศการประชีตีคือตรอันวันตามรัฐธรรมนูญระบกการประชีจากจำนวนมวยเตี้ยคือการปุจีปัดนักหนาทางหนึ่งฟื้นเอาสมรักในกูได้อภิวัตประกอบได้เจริญพิบัติองค์การสารประชาชาติตรมชนำปีปอนสามสิบจ้ะบนจำนวนนี้จะเป็นเรื่องแม่นแต่ปัจจัยที่ยังสำคัญได้คล้ายตีมวยอภิปัญหาโควิดโควิดเราเลยมีพบโลกนี้อมีเนี่ยปราชัยเดกรุ๊ปคณีสตัยจกใจปฏิมาก็จกใจได้ขนมการประยุทธ์ประชังในโควิดหายคนมาได้ก็ได้คนสานก็ได้มันกูอุดอ้างอภิจกใจในการประยุทธ์ประชังโควิดเดได้สาธิตการปุจีเยื่องจำแต่จุ่มนุ้ยให้หนึ่งอปกรให้หนึ่งน้ำปีประเทศซีซีได้เชื่อมจากจุ่มนุ้ยอันตรายที่แต่ปนอกยังเหมือนบานเฟอร์ไว้เลิกปีนันโนเตในสโลปเปอร์ในประเทศนี้ก็เก็บบ้านจับวิธีนาคาอัดเมียนการีเดียดาโควิดดับประมุ่นหรือก็โควิดตมรงทไม่นึกเตี้ยโนเตนั่งเชื่อจุ่มนุ้ยได้คนมาไหนกูแต่ชอบยกเรื่องนั้นเตอร์บักปราบันลำเบี้ยขมักเก๋ขมักสักกุมอันตรายที่ไปโปรยเยิ้งจำแต่ตัวจุ่มนุ้ยเก๋รวยหายใบเตอร์เชื่อในยี่อันปีจกใจเราบักลุ่นเอาไว้นะประจำในที่ปีแต่ต้องตัวนึงเรื่องกองตัวจึงตึกสมบัติเรียมเชื่อมโยงเคยทำเวคลายตัวเจียยุติศาสตร์
รบรถทับิบาลคนมาไหนขนมกาเตียงไอ้เกี่ยฉันหรือก็เตะเตียงฉันนึกขนมกากาปีอมนายอย่าบักลวนเมียนในท่ายกปัญหาสมบทเรียมยกปัญหาจมลวดสมบทจันทร์ทบงดาวีบางฮันจะขลวนเอาจมวยจันทร์ครบเปรเวเลียนำไปจันทร์กาปีอมนายเบี้ยมันแมนบางฮันอย่างปียุทธศาสขนมกาเรศาสันเตศกดำบ้อนตามระยะกัมพูชีนุตีกับปันไตคนมาไหนตราประชุมกัมพูชีนึกเกี่ยจมวยนำประเทศฉันนำไปเตะเตียงฉันเอากาปีอมนายอย่าบักลวนตรงนี้ช่วงกันทานเนี่ยนาก็คนมาแนทคอมอ่านระบายการก็อ่านบานพอเลยได้จำนวนไม่เทียบแต่ต้องแต่ยุติทว่าสังคมยุติทว่าสังคมนี่แมนเทนเตอร์เวทนาขนมกรอบคั้มในกรรมวิธีแถว inclusive and sustainable development บานในทางการพิวัตรประกอบด้วยเชื้อเพียบหนึ่งปริยาบันแต่มีแต่ยุติทว่าในประเทศกัมพูชายังอุดิฮอคลายคลายไปจ้ะส่งใบด่านใส่เผาหนึ่งแต่ต่อว่าดำไปเตรียมเตรียมยุติทว่าซะใบฉีดจับก่อนดักกุกโกนได้มันโดนตั้งแต่ยกตัวดักกุกเดียดแต่ยุติทว่าได้ดีที่ปีปัญหาได้มีนสับกันลองมองแต่ปัญหาในโยบายแต่ปัญหาในคลีแต่ปัญหาสังคมคนมาไหนมันดอกสายหายทำเตียงบางการปัญหาทำเตียงอุดหอจงกระไรไว้เนี่ยจุดเรียนกสิกรรมมันเนี่ยขยมเพลชมุกกวัดบัดชมุกโลกนักนี่นักจ้ะนี่นักบ้างนี่นักได้จุดเนี่ยจุดเรียนกสิกรรมครับกวัดเอาจำไรอันปีสมัติเพียบกสิกรรมเราบอกกวัดใบเตยเฉียวกวัดเนื้อเป็ดกวัดกรอนแต่เราปรักษาอยู่บ่อันปีกสิกรรมหนึ่งดอกสายแต่ตัวรู้ที่มีในท่าปัญหาจ้ะเหมือนดอกสายหายบางการปัญหาทำไมทันเตียนอันนั้นวิปตุยอันตีกูการในกาอภิวัตประกอบโดยจิตเพียบหนึ่งปัญหาบานหายจำในไอกาอุดอ้างเราบางคนมาไหนแต่ในยี่อันตีกาอภิวัตประกอบโดยจิตเพียบหนึ่งปัญหาบานนักจำเลือกแต่ที่ไปจำในจำในที่มวยเพียบไกลกรอเพียบไกลกรอในประเทศกัมพูชายังตามระบายกาจงกราวยอรบายูอันดีพีมนุษย์ประมาณมนุษย์ขมายประมาณใบเนี่ยทัดนกนงทัดนกกราวบรรทัดเพียบไกลกรออะไรแต่มีในท่าไกลกรออะไรจำนายจะเลิกเพียบไกลกรอนนั่นคือจราลินเนี่ยทันเตียนโดยเฉพาะไปเจอประวัติทำไมจึงดับปรำปีลินเนี่ยไกลกรอใบลินเนี่ยจะให้ให้เลิกบรรทัดในเพียบไกลกรอนนั่นบาริธาประพัดประพายนั่นประพัดประพายนั่นก็เหมือนแม่เมียนในท่าชีวิตเพียบหล่อได้นะบรรลอเต้ก่อนได้จิตเต้นดันไหนพิมกระทามันไปเจอปรำลินเนี่ยทันเตียนโดยเฉพาะแต่เชี่ยจบใจในการปฏิวัติประกอบในเชื้อเพียบได้ไปปลุกนกนงกูด้าวในการปฏิวัติประกอบในเชื้อเพียบระบองการสาธิตนะคนมาไหนแต่คล้ายในองการสาธิตเตียนกดดาวคือขมิ้นเพียบไกลก็ขมิ้นกาอัดขมิ้นอันนักบ้านบ่มเป็นบ้านเนื้อจมลักได้แก่ฮาวท้าการปฏิวัติประกอบในเชื้อเพียบน้องจมนองจมลักยังดับปรำปีระบองการสาธิตจีดมีนจมลักปีมคือขมิ้นเพียบไกลก็ขมิ้นกาอัดขมิ้นปนัลล์ขมิ้นเพียบไกลก็ไอ้ขมิ้นกาอัดขมิ้นนี่โดยเช่นมันช่วงเป็นจางได้เฮ้ยการในเดียบไกลก็ในขนมปังจีนในจากัมพูชียังปัจจุบันคนมาได้ก็รักษาบ้านได้อุจฮอยังอุจฮอในไข่กบดไข่กบดกรอนแต่การในออกยามันเนี่ยบ้านมันก็ปัญหาดาวไอ้เพื่อจุ่มนวลอย่างบักกอดคือจุ่มนวลแกเขาถัดไปคลีซองเตียงหรือเวนอย่างบักปุกกอดนั้นผู้ไอ้ไปเชื่อปวดเชี่ยงหมอบป้อนเนี่ยลุ่มดอกขนมบําน่อเชี่ยงหมอบป้อนเนี่ยให้เชี่ยงหมอบป้อนเนี่ยหรือก็เชี่ยงหมอบป้อนครัวซานี่ลุ่มดอกขนมบําน่อให้ขนมมาครัวซามาครัวซาจุ่มแกะบําน่อแกเราโอ้แต่ดาวเชี่ยงหมอบเมินดอลลาร์ตื้อประมาณบุญเมินดอลลาร์เราใส่ใจจริงให้บรรดาใครก็มวยจุ่มนวลเตี้ยคือใครกับปอดดอกนั้นก็เมียนการในในกาสำหรับครัวแต่ผู้ขีดสำหรับครัวเองដោយបញ្ហាបំណុលលោកចាស់ណាក៏ប៉ុន្តែអត់មានរបាយការណ៍ដែលបញ្ជាក់ដោយរដ្ឋអំណាចរបស់លោកហ៊ុនម៉ាណែតឯមួយវិញទៀតអ្វីដែលយើងអាចមើលរបាយការណ៍របស់លីកាដូលីកាដូក្នុងពេលចុងក្រោយនេះបានបង្ហាញរបាយការណ៍ច្បាស់ណាអំពីវិបត្តិដែលនាំទៅដល់ភាពក្រីក្រគឺហានិភ័យនៃបំណុលគឺមនុស្ស 70% ដែលគាត់ស្រាវជ្រាវនៅក្នុងខេត្តកំពង់ស្ពឺ 70% នៃទិន្នន័យគម្រូស្រាវជ្រាវរបស់គាត់ហ្នឹងគឺថារកចំណូលបានដើម្បីតែបង់សងបំណុលទេសុំទោសមិនមែន 70% ទេគឺប្រជាពលរដ្ឋ 2/3 ជាង 2/3 នៃអ្នកជំពាក់បំណុលជាង 2/3 គឺមានន័យថា3អ្នក2អ្នកជាងហ្នឹងយ៉ាងតិច2អ្នកឯងដែលសន្សំលុយរបស់គាត់ 70% នៃចំណូលរបស់គាត់ដើម្បីសងបំណុលដូច្នេះតើកិច្ចពិភាក្សាក្រៅបានទេបើមនុស្សម្នាក់គ្រួសារមួយរកចំណូលបានសន្សំ 70% ដើម្បីតែសងបំណុលហ្នឹងដូច្នេះมันអាចព្យាយាមទៅកាត់បន្ថយព្រៀបក្រៅនៅក្នុងប្រជាជនអាចកម្ពុជាបានទេហើយទិន្នន័យនេះបានបង្ហាញច្បាស់ណាស់ថាកាលពីឆ្នាំ2012គឺមានតែ 3% ទេប្រជាពលរដ្ឋដែលលក់ដីធ្លីស្រែចម្ការរបស់ខ្លួនសងបំណុលឥឡូវនេះឡើងរហូតទៅដល់ជាង 30% 35% ជាងដែលលក់ដីធ្លីស្រែចម្ការសងបំណុលមានន័យថាស្ថានភាពវាកាន់តែអាក្រក់ទៅលើភាពក្រីក្ររបស់ប្រជាពលរដ្ឋខ្មែរតើចំណុចណាដែលនិយាយថាជាការពិវត្តប្រកបដោយចីរភាពទៅកើតនោះពីព្រោះនៅក្នុងក្របខ័ណ្ឌនៃការពិវត្តប្រកបដោយចីរភាពវាលុះត្រាតែគ្មានភាពក្រីក្រវាលុះត្រាតែគ្មានការអត់ឃ្លានប៉ុន្តែឥឡូវកំណើននឹងហានិភ័យនៃភាពក្រីក្រធំដល់ម្លឹងឯងតើអាចស្រង់ប្រទេសកម្ពុជាឲ្យស្ថិតនៅក្នុងដំណើរនៃការពិវត្តប្រកបដោយចីរភាពបានទេដូច្នេះរបាយការណ៍របស់ហ៊ុនម៉ាណែតដែលថ្លែងនៅអង្គការសហប្រជាជាតិអត់មានខ្លឹមសារអ្វីច
ชี่ยพ่อประโยชน์ระบบประชาธิปไตยไม่ได้กับปนไตกรันไตตึกบับประองการสหประชาชาติบรรทอนตัดเตี้ยปีนโยบายบับประระบบประกอบแต่ตนจ้าดังนั้นลูกคุณสอบจานในตามหน้าสังคมเฟซบุ๊กจานในไงนี้นี่ก็ยังมีคืนประชาธิปไตยจานเนี่ยได้ชื่อจ้าปัญหาสังคมนักบ้านดักซาจิจราอันในเฟซบุ๊กระบบตัวคลุนก่อนนั่นแหละคลาสเรื่องลานทากรมเมืองน้องขมายได้นอนคืนฟื้นดำน้ำมาบุรีนิวยอร์กในตึกใดสารธรรมในองการสหประชาชาตินี่คือนอนคืนใจลอยชีดทวิกาเชียดนำใบตายมาเบาปราบิภพโลกให้เนี่ยคลาสนั่งกับบ้านเลือกล้างที่ทางมันแม่นเบาปราบตายปิภพโลกได้คือเบาปราบปวดรัดขลุ่นไอ้แทนเตี้ยคือเบาปราบปิชีปวดรัดในขนมสระนั่งคือทางขลุ่นไอ้นั่งเมานั่งคือทางมองห้างปิภพโลกนะทางขลุ่นไอ้นั่งบ้านโจมเจี๊ยบ้านเจี๊ยจุ่มเนี้ยบ้านสัญญาจุ่มพวงมุกองการสับปิชีเชียดทางนั่งคืออาสิทานพิบปิชีจนการปิชีนั่งบ้านล้อประสาไอ้ในทางไงมุกจะหายมวยเป็นเตี้ยนั่งกับบ้านอุดอ้างพองได้ทางการปิชีคือเชี่ยปฏิได้มีนปิชีทับไตริจุ่มร้านคลังนะในกราวิกาบอชนาวแคมกากระดาชนะปีบอลมาเพย์ใบกันลอนตันนี่จะเตะตัวหนึ่งเพียบไกลกรอนี่จะในช่วงสมรุมเล็กบันเตกได้จะเตะตัวแต่หนึ่งกูได้หรอบอ SDG จาก SDG นี่คือที่กูได้อาภิวัตได้ดักเจงได้องการสับปิจิตหายในขนมในดับใบบรรจับเพียบไกลกรอดับใบกัดบรรทอยมีสมบัติเพียบในขนมสังกุมรวมแตงดอกสายปัญหาเซ็งเซ็งเตี้ยในเลือดปิภพโลกได้ขนมนกดาวสำคัญที่พิเศษแต่เลือวิบัติในการปลายประตูทิศอากาศจำพวกการปิจิตจะเตะตัวแต่หนึ่งสถานอภิบจีบเพียบปิจิตปรอดคือสถานอภิบไกลกรอนี่ในขนมสันตัวหรอบอ SDG ในองการสับปิจิตนั่นเกี่ยบานเวียนดำไลรุ่นมหาทางการปิจิตนั่นคือจบจำนำธนะมร้อยหกสิบประมุ่ยในขนมจำนำโปรตีจำจบจำนำธนะมร้อยใบจำในขนมจำนำโปรตีมร้อยหกสิบประมุ่ยในอาอังหรือกอเทนีกาอภิวัตประกอบด้วยเจดเพียบทายในสมัยบานในขนมชนำปีปอนสามสิบเลยใช่ไหมการปิจิตในช่างไงนะบางยังปริบเทียบตัวกึ่งตัวดาวชนำปีปอนสามสิบนี่การปิจิตตุ่มน้องเจ็บปีบ้าขนมกาได้ฟื้นเอาสมัยตามกูการหรือกูดาวอภิวัตประกอบด้วยเจดเพียบนี่ดาวยังไปแต่ตัวเลือกจำนำเพียบไกลกรอบบางปิจิตประกอบเต็มมวยตีจ้ะโดยในโลกกึ่งสกบานเลือกได้ได้ทานโลกมันสังคมตีจ้ะจำพวกเตะต้นตัวเนื้อเรื่องกูการปีกาเนี่ยใส่ชีพไกลกรอนนี่บะยืงยกตนันในรบบลีกาโดตนันในรบบลีกาโดนักนองชนะนั่นไงได้เติบแต่จริงทำไมนั่นไงลีกาโดบานเฟกาวิเพียตนันในมุ้ยคือท่าเฟกาสราเชียวนักขายกระปุกสปื้อกรัวซาดับประบุนขนองเตียสมทบดับประบุนเมินขนองเตียนักนองน้องเมียนประมาณประบุนปอนขนองเตียต่างหากได้ลุ่ยได้ใส่จำการรบบปกติดังไปสอนบังนั่นโดยเฉพาะบางยื่นยกตั้งแต่ไหนนี่มาวิเคราะห์บรรทอนะวิเคราะห์บรรทอนในประเทศไทยเนี่ยในจุดแปดบังนั่นเราตัวแทนประเทศในจักรพรรดิจีประมาณ80%ประมาณ80%บางยื่นวิเคราะห์ก็คือต้องจิตใบเลียนกรุษาหรือจิตใบเลียนขนมปังเนี่ยให้มาเปรียบเทียบทุกสัมมาจิมวยนั้นตั้งแต่ไหนระหว่างลีกันดูมีในท่าตัวแทนประเทศในจักรพรรดิจีขยุ่มแก่นเนี่ยเคยมีไปเจ็บปวดดับบุญเมินขนมเตี้ยหรือดับบุญเมินครัวซาอย่างเต็มดาวจุดแปดบ่มนอลหายตรึงลุ่นในใส่จมกาดับใบซองบ่มนอลหายซองอัดรวยครูนเตียนอันนั้นคือจิตต้นอันนี้ในเพียบไกลกรอมวยสมบัติหน้าในขนมปริเจนจากการปริเจนระบายยังให้ดังใบเอาถิ่นเนี้ยบ้านเนื้อกาปีวัดประกอบดาวเจริญเพียบต่อแต่ต่อสายปัญหาสังคมปัญหาสุขภาพบ้านปัญหาสุขภาพบ้านปัจจุบันจ้าโลกบุญโลกกำศจ้ายื่นดังต่างออกนี้ให้ทารุ่นคนบรรณาธิมากันตัวนิติจิมเนตดักนอมการปิจิตรนี่เติบแต่บ้านมวยคายเตะหายท่าคือจีตุ่มปอทำไมคือจีการจับตามทำไมโดยเฉพาะจำนวนอาทิพย์ปนมันได้ลูกกึมซอกกระทาลูกหุ่นมันนัดอายเพื่อบรรทวนหรือก็จับตามเพื่อเตยนำไปเอาสมัยตามกูได้ในจากสมลูกช่วยเลือกจำนวนได้สำคัญลูกหุ่นมันนัดทั่วอย่างนั้นก็แต่จับตามทำไมแม่นก็ปุ๊บจะเติบแต่จับตามทำไมก็ปฏิการจับตามระบบก้อนมันบางห้างอย่างปีสัจจะระดับเพียรในการกายตุ่มร้องเตะเพียงแต่ใบจำนวนเตะจำนวนตีมวยประชันบางจังเอาการพิวัตรประกอบในเจริญเพียรเตารู้เนี่ยแล้วยังบ่มเพลเจ้าในระบายการระบาดองการหาประชิดจิตสันยังในเยอะเจ็ดสายเจ็ดสายตีมวยในตัวแต่ยังกายตุ่มรุ่งประปอนรัฐบาลสาธารณะประปอนกรุ๊ปกร้องนั่นประปอนยุติทว่าให้จับประเด็นนี้กายตุ่มรุ่งเด้ยังในเยอะท้าแล้วคนมาใช้ตื่นแต่จับประเด็นทำไมตอนนี้จับประเด็นทำไมกรอนแต่ใจมั่วก็ถ้ากบาลมาสิ้นครั้งเลิศนั่นจิตปีปอนเนี่ยจิตปีปอนเนี่ยตายยกลอยหน้าตื่นบังตะไคร้เราแต่ปีหกปนเราเน้นกำลังปนกรุบกรอบอย่างส่งไปจะปนปนประคายสมดุลปนลุยจุ่มนิ่งในการรอกซีกำลังเราหดตอนมาพายเพียรอยทายเนี่ยนะรอกซีกันเต้าอัดรวยเต้ให้ไอ้บ้านจีเกอร์โปรโมทปนอย่างโดยเช่นปีโปรกิจควันลุยดังไปบาร์ประคายอัดบาร์เลยนู่นโดยเช่นเต้าไปเชื่อบริษัทนักการ์ดไงไปเชื่อบริษัทบรรทัยเด็กการ์ดรุ่มเบิ้งไอ้บาร์เราทำอีบาร์แล้วเต้ากดกงด่าหนักเลยนั่งบาร์เลยนู่นเต้าอัดรวยเต้บาร์ได้เชื่อปราชญ์ในกลุ่มนายตุ่มรุ่งรัฐบาลซาเทียนนะจับประเด็นนั่นคือเคยปราชญ์กันมาแล้วยุติทว่า
ยุติธรรมก็อาบานต่างห้างเจ้วัยไถมจับไถมกุมเรียมไถมโดยฉะนั้นวิจิกาจับด้านบ่ออักรอมวยจำเลยที่ปียังอยู่ยังปีกาไก่ตุ่มรุ่งเลือดประปอนสังกุมเวทตัวแต่จับด้านปีกับนายตุ่มรุ่งเลือดประปอนสังกุมแต่กาจับด้านกับนายตุ่มรุ่งเลือดประปอนสังกุมอาจจะรวยได้ตัวรวยได้ปีพวกเครื่องเงี้ยปีมวยจุ่มนวลเติมมวยจุ่มนวลปีมวยชั่นน้ำเติมมวยชั่นน้ำการแต่การโดยจิตชั่นน้ำปีปอนแบบประปีเนี่ยเครื่องเงี้ยตามระบายการะบบกระทรวงสมโตระบบอาญาทอเครื่องเงี้ยเกือบใบโดยกิโลปอนใต้ระหดชั่นน้ำปีปอนแบบไพ่ปีเนี่ยจับบ้านระหดเราหมวยมันบุญปอนกิโลเครื่องเงี้ยนกสารทิพย์เงี้ยยอดก็ได้จับบ้านเครื่องเงี้ยหายชั่นน้ำปีปอนแบบไพ่ใบเนี่ยกรณ์ในสารทิพย์เงี้ยขนมชั่นน้ำปีปอนแบบใบแบบไพ่ใบประมาณใครได้จับบ้านใบเลียนตาวสมโตใบตาวจิตใบตาวทหารโดยเฉพาะมีในท่าอากรรมนั้นในวิบัติในการไปท่องให้คนมานั่งอ่านดอสไลด์ดิจำในเนี่ยได้ก้อนเอาดอสไลด์ปัญหาเครื่องเงี้ยเกือบปูหรือบางก้อนสมตุ้มนึงปูหรือกับบองไลด์ที่ในสวนนึงคือในสวนมีในท่าเวียไอ้ปูเนี่ยช่วยดูเครื่องเงี้ยนักเปียกปอนนักครัวซานนักแต่มาลองบ้านเชี่ยดักในสวนหน่อยช่วยกาปิดมันไม่ใช่การดอสไลด์ปัญหาดิให้แบบเยอะเมื่อเราใบกาเราบอกอากาศไปชี้เชียดทำไมจุ่มตุ้งนะแปดสับเพริ่ยเปียกปอนแต่นั้นเครื่องสวรรค์ห้าสับเพริ่ยจัดห้าสับเพริ่ยเปียกปอนแต่นั้นเครื่องเงี้ยให้เราใบกาเนี่ยเป็นลายเราหดบ้านในท่าอันนี้ปัญหาอันตีโกลการในการจัดวิธีในการเตะอันเลิศนั่นก็ล้างประหารมือใครไหมเนี่ยเชี่ยงมือใครอ่ะโดยเฉพาะโปรซึ่งปรากฏจัดการเมียนประเสริฐเพียบนะต้นไหนนั่งมือที่จะจกใครมีมันอายล้างเตะมันต้นไหนเป็นการแต่ล้างระหุนนุ่มเมียนในตะกอนอันนี้สามารถเพียบเราใส่การนี่ก็ไม่ต้องรู้เลยวิสัยเศรษฐกิจปฏิกรรมเนื้อขนมกาบีวัดประกอบแต่เชี่ยงเพียบไม่เกินยี่สิบบาทนะการนี่นั่นเศรษฐกิจอ่อการนี้นั่นเศรษฐกิจอ่อแก่อันดับเพียบท่าเศรษฐกิจแต่หม่อมมุกเด้ก็เอายังมีการโยชน์จะลำการนี้นั่นเศรษฐกิจอ่อแล้วการนี้ยังไงการนี้ตามระบายการระบายไอโลคือแต่เชียงหกสิบเอ็ดร้อยแต่ดำเนินการนี่ในประเทศกัมพูชีเนี่ยมันได้ระบายการระบายคนมาแน่ระบายการระบายกระทรวงการเงินระบายคนมาแน่ถ้ามันตอนมวยเพียร้อยแต่ได้ดำเนินการนี่เนี่ยดำเนินการนี่เชียงเก่าสับปะรดเพียร้อยแต่ตัวโยบานเนี่ยในไปได้ไปเชียงบรอดอัดฮะไปเชียงบรอดเกรย์กรอไปเชียงบรอดอัดมวยกรุ๊ปวิสัยต่างอ๊อกเกี้ยเสียแต่การนี่เนียนเชียงเก่าสับปะรดเพียร้อยไม่ใช่ตัวร้อยแต่บ้านในท่าบักคาแต่ต้นนั้นได้ฝรั่งบักปลาปีมวยดำหน้าเติมมวยดำหน้าหายทัชการีจำรันหายแล้วนั่งจับน้ำยกปนกรุ๊ปวิสัยต่างอ๊อกโดยมันคิดควาลอันตีเป็นเชื้อประวัติให้เรื่องใดขยมนึกสมานเหมือนดาวทักิตเฟอร์ตัวรู้จ้ะคือยกปุ่นตัวเลือกประสันซ้ำระบบเป็นเชื้อประวัติยกปุ่นระหูตัวดาวประมาณอย่างติดบุญพิอร่อยเลยประสันซ้ำไอ้ประสันซ้ำระบบเป็นเชื้อประวัติขนมธนีเกียร์มันเอลธนีเกียร์นะเอาเลือกปีปีพิอร่อยไอ้ให้ประสันไปยกประสันซ้ำตีเป็นเชื้อประวัติบุญพิอร่อยยังไงทำไมเนี่ยมีในตาเป็นเชื้อประวัติดาวลอยเต๋อดาวลอยเป็นเชื้อประวัติใช่แต่บอกนะโดยเฉพาะอันเมียนบางฮายอันตีการดาวสายปัญหาประกอบดาวเชื่อเพียบการเตะอันเมียนบางฮายอับเมียนคนมาแน่ในยิ่งส่งไปแต่มามัดฮะใต้ดอกไฟปัญหาสร้างเราวิธีนะโอเคแล้วจะจับปลาแม่นมันได้จับปลาปีกุมรู้ว่ากระมันแม่นจับปลาไก่กุมรู้จ้ะออกคนจานลูกกำศกจะตายตัวจะยางนาก็ได้จะยืนก่อนเนื้อแต่เมียนสังคมมันออกสังคมตีฮะไอ้หนึ่งเมียนกาปลายปลุกหรือก็ทุกอาชีพที่ประบบปลดล็อกนักบ้านประชาชนกรมอาญาควัดดูในขนมพิบออกสังคมจ้าจ้าเอาคุณลูกกึมซอกจ้าได้บ้านประชาสัมพันธ์จ้าจะเรียบเรียนลงตามปนในหายยืนหนึ่งตามนานเรื่องในหายหนึ่งน้อมในปอดมีนทำไมบรรทัดเตี้ยแต่ตอนเรื่องนี้มองจะเรียบจูนลูกในเนียงชีบันต่อติดได้จ้าเอาคุณจ้าจะเรียบเรียนลงกึมซอกตามปนในจ้า